భద్రాచలంలో ఏప్రిల్ 6న జరగనున్న సీతారాముల కళ్యాణానికి తెలుగు రాష్ట్రాల్లోని వివిధ ప్రాంతాల్లో భక్తి శ్రద్ధలతో గోటితో వలిచిన కోటి తలంబ్రాలను భక్తులు సమర్పిస్తున్నారు. జయశంకర్ భూపాలపల్లి జిల్లా గణపురం మండలం చెల్పూరు గ్రామానికి చెందిన భక్త రామదాసు భక్తి మండలి గత 7 సంవత్సరాలుగా సీతారాముల కళ్యాణానికి కోటి తలంబ్రాలను సమర్పిస్తున్నారు. ఈ ఏడాది జరగనున్న సీతారాముల కళ్యాణానికి 8వసారి కోటి తలంబ్రాలను సమర్పించారు. భక్త రామదాసు భక్తి మండలి సంఘం అధ్యక్షుడు తిరుపతి ప్రతి ఏటా వరి ధాన్యాన్ని తీసుకువచ్చి సీతారాముల ఎదుట పూజలు నిర్వహించి వారి పొలంలో ప్రత్యేకంగా పంటను పండిస్తున్నట్లు తెలిపారు. పంట వచ్చిన తర్వాత వడ్లను మహిళా భక్తులందరికీ పంపిణీ చేసి శ్రీరామ నామస్మరణతో కోటి తలంబ్రాలను తయారు చేపిస్తున్నట్లు వెల్లడించారు. ఈ ఏడాది 130 కిలోల గోటితో వలసిన కోటి తలంబ్రాలను సుమారు 200 మంది భక్తులు భద్రాచలం చేరుకుని రామనామస్మరణతో కోటి తలంబ్రాలను స్వామివారికి సమర్పించారు.